ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់ KA Green School ថ្នាក់ EPS Topic កម្រិតដំបូងតោះថ្ងៃនេះយើងចូលដល់មេរៀនទី18ហើយពីមេរៀនទី1ដល់មេរៀនទី18ដែលបងប្អូនសិក្សាដល់កម្រិតណាហើយយល់ដល់ធំណាបើសិនជាមានកន្លែងយល់អាច Channel Page ឬក៏ Chat នៅក្នុងក្រុម Telegram របស់យើងបានអូខេតោះអញ្ចឹងចំណងជើងរបស់យើងដូចជាវីដេអូទី1ដែរគឺ Prosuna Chiajoru Tago Kayo មែនទេយើងចាប់តាមសិក្សាពីត្រៃអីទៅគឺជាការសន្ទនារវាងធួនស៊ីនិងស៊ូរូស៊ីមែននេះស៊ូរូស៊ីនេះធួនស៊ីតោះអញ្ចឹងជាដំបូងយើងស្ដាប់ការសន្ទនាជាមួយគ្នាហើយចាំយើងបកប្រែនៅការសន្ទនានេះទាំងអស់នេះតោះស្ដាប់ជាមួយគ្នាថេហ្វាអ៊ីថេហ្វាអ៊ីស៊ូរូស៊ី는여기까지어떻게왔어요저는회사가가까워서걸어왔어요투안씨는어떻게왔어요오늘은버스를타고왔어요회사에서여기까지시간이얼마나걸려요보통30분정도걸려요하지만출퇴근시간에는차가막혀서시간이좀더걸려요โอเคตอนนี้มันไหลกันคอยละคอยโยมันยันคอยโยวิโมวิปิตาคอลลีดาจะยังไปถ้าจำนายเปลยกเปลไม่ได้ยังตาอ๋อจำนายเปลมันยังเต้นน่าจำนายเปลมันยังอยู่กับคอลลีดาเราไปยังบวกจำนวนนั่งตุ่มรุงอาไม่ได้นั่งตุ่มรุงออโยมัตเชียคอลโยไม่ได้ออติกาออติกาโยมีปุ่นคอลโยยังก็ยังไปตุ่มรุงนั่งไงต่อมาที่ยังเมื่อในกลายนี้กระดาษเขียวทงสังหวังไม่ได้สังหวังยังไปทางสถานอภิรักษ์กลาดิสะហើយខ្យោធងនេះគឺចរាចរដល់ពេលខ្យោធងសង្ហវ័កយើងប្រកាសស្ថានភាពចរាចរឬក៏លក្ខខណ្ឌចរាចរណ៍លក្ខខណ្ឌចរាចរណ៍វាដូចជាវាស្ទះឬក៏វាមមាញឹកអីអញ្ចឹងគឺប្រើពាក្យខ្យោធងសង្ហវ័កតើសង្ហវ័កនៅកន្លែងនេះមួយយើងបងប្អូនឃើញពាក្យឈុលគុនស៊ីកាន់មែនទេអញ្ចឹងឈុលគុនស៊ីកាន់ឈុលគុនស៊ីកាន់អញ្ចឹងឈុលគុនយើងប្រកាសចូលមែនទេចូលធ្វើការដល់ពេលស៊ីកាន់ពេលវេលាអញ្ចឹងដល់ពេលយើងប្រែជុលគុនស៊ីកានយើងប្រែថាម៉ោងចូលធ្វើការមែនជុលគុនស៊ីកានចុះដល់ពេលថេគុនស៊ីកានមែនថេគុនថេគុនស៊ីកាននេះថេគុនគឺចេញពីធ្វើការដល់ពេលថេគុនស៊ីកានម៉ោងចេញធ្វើការអញ្ចឹងម៉ោងចេញចូលធ្វើការគឺចរាចរគឺតែងតែស្ទះអញ្ចឹងដល់ពេលគេទៅសេឲ្យខ្លីពេលព្រោះបើយើងដាក់ជុលគុនថេគុនវាមាន4ពាក្យមែនទេតែយ៉ាងណាគេដាក់ជុលថេគុនអញ្ចឹងវាបរួមមកនៅតែ3ពាក្យទេជុលថេគុនស៊ីកានមែនម៉ោងចេញនឹងចូលធ្វើការមែនម៉ោងចេញចូលធ្វើការម៉ោងចេញចូលធ្វើការម៉ោងបានដល់បងប្អូននេះម៉ោង8ព្រឹកនៅការ៉េសម្រាប់នៅការ៉េម៉ោង9នឹងម៉ោងល្ងាចឡើងម៉ោង6ឬក៏ម៉ោង5មែនទេហើយនៅខ្មែរយើងម៉ោង7នឹងម៉ោង5ហ្នឹងហើយអញ្ចឹងម៉ោងហ្នឹងហើយគឺជុលថេគុនស៊ីកានបន្តមកឆាកាម៉ាគីដាមែនទេម៉ាគីដាយើងប្រាប់ទៅស្ទះមែនទេស្ទះដល់ពេលឆានេះយន្តឆាកាម៉ាគីដាស្ទះរថយន្តមែនទេដល់ពេលយើងប្រែសម្រួលនៃផ្លូវការគេប្រែស្ទះចរាចរណ៍មែនទេស្ទះចរាចរណ៍ប៉ុន្តែពាក្យ Makida នេះយើងអាចប្រើជាមួយអីក៏បានដូចជាស្ទះលូស្ទះបន្ទប់ទឹកអីក៏គេប្រើពាក្យហ្នឹងដែរបងប្អូនតោះយើងមានពាក្យប៉ុណ្ណឹងឥឡូវយើងបកប្រែសន្ទនាជាមួយគ្នាTwanzi គាត់និយាយតោះ Surushi នឹង Yogikaji otokke wassayo មែនទេឡាននេះយើងអាន otokke ក៏បានប៉ុន្តែប្រើគេ otokkeមែនទេ auto care បាទស្ទើរយោអញ្ចឹងយើងអានអញ្ចឹងទៅបានតែបងប្អូននិយាយយូរទៅនឹងស្មហ៎ auto care បាទស្ទើរមែនទេសូរីស៊ីអាតើអ្នកមកទីនេះដោយរបៀបណាអញ្ចឹងក៏បានបើយើងនិយាយសួរតែហ្នឹងសូរីស៊ីអាតើអ្នកជិះអ្វីមកទីនេះមែនទេឬមួយទៀតអ្នកមកដោយសារអ្វីអញ្ចឹងភាសាខ្មែរយើងនិយាយបានច្រើនមែនទេគេថាអូអ្នកមកដោយរបៀបម៉េចអ្នកជិះអីមកអ្នកមកដោយសារអ្វីអញ្ចឹងយើងអាចប្រើបាននេះនេះអាស្រ័យទៅលើភាសាតាមមាត់បងប្អូនផងដែរតោះបន្តមកទៀតសូរូស៊ីក៏ឆ្លើយម្ដងចនុនហេសាកាកាកាវសខរវ៉ាសៃមែនខរវ៉ាសៃអញ្ចឹងខរវ៉ាសៃអីមកដល់ដែរឬក៏យើងប្រែថាដើរមកមិនអញ្ចឹងហ្នឹងចនុនហេសាកាកាវសកាកាវសមែនថាខ្ញុំដោយសារតែនៅក្បែរក្រុមហ៊ុនអញ្ចឹងហើយខ្ញុំមកដល់ដែរមែនទេថាអូដោយសារក្រុមហ៊ុនទៅចិត្តខ្ញុំមកដល់ដែរអញ្ចឹងក៏បានដែរធួនស៊ីនឹងអត់ទៅវ៉ាសៃអមែនថាចុះធួនស៊ីវិញតើមកដល់ជីអ្វីមែនមកដោយសារអ្វីមែនទេជីអីមកក៏បានដែរខ្ញុំហ្នឹងថាជីអីមកមែនជីអីមកអញ្ចឹងក៏អត់ខុសដែរតោះដល់ពេលធួនវិញក៏និយាយគាត់ថាអូនឺរិនផោស៊ឺរថាគូវ៉ាសៃមែនទេអូនឺរិន
버스를 타고 왔어요. 맨날 뭐 늦게니 그냥 지난 그럼 뭐 뭐냐 그냥 지난 그럼 뭐 지도 다 보면 언제 남 이가 능 은는 그 라인 은는 능 라인이 왜 맨 먼저 엄비가 나이 놈 대 위에 먼저 엄비가 찰라이 또 먼저 먼타임 ยังสไลด์ต่อมันจะมันทำยังเพิ่มนึงนะตอนนี้ยังเราไปเดบองโอนปลองปีขมามดอกอะไรให้นู่นโอนหนึ่งในประธานเทียนอังปีอีกาหนึ่งอื่นนึงจิตุเตอร์บองโอนเรียนกับรัฐบาลอีกาอื่นนึงบองโอนจำตั้งปีสันตบาลไหนทีมวยอีกาบองโอนปราศสำหรับฉลองประธานตุเตอร์ขนมการฉลองสมนุ่งขนมการใหญ่บัญเจนู่นยังเพิ่มอีกาประธานตุเตอร์สมัยอื่นนึงคือปราณกาในนอมจิตุเตอร์โดยเฉพาะนั้นคำพูดสำหรับอินิดาแบบนี้ขย่มคือจิตจนจิตขมายังการในนอมแบบนี้คือยังเผออื่นแต่หรือก็การในนอมไอ้มุ้ยชอสารามืนยังเชื่อการในนอมนั้นบางคนเผออื่นแต่ตอนนี้โดยการช่วยบัญเจโดยขังเขาเนี่ยได้เกิดสู้ได้ปัญญายิ่งสู้บัญเจปัญแถมก็ยังเผออื่นมาในยังนะยังจำนวนจำปีได้ยิ่งรู้ที่มุ้ยอื่นเผอจิตเทียนปัญแต่ปัญเทียนสมัยการในนอมจิตุเตอร์เราไปอีกายังเผื่อจีบเทียนไปได้เทียนตู้เติมแม้สมัยการนายนอนไปจะการเช่าอีกไปจะการใจเป็นเจ้าเหมือนนี้ยังจำมันนั่งทบานอะไรกันเนี่ยโอเคต่อปต่อซูรุซีก่อนใจปต่อปต่อ회사에서여기까지시간이얼마나걸려요เหมือนนี้ยิ่งก็ถ้าดูจะมีปีบอบาสมัยบางคนเนี่ยเหมือนนี้ผู้พิจารณาอย่างรอบจุ๊บหาอีกไปจะก่อเอโซกาจิยังไปถ้าจับปีเราหดดอตอนนี้จับปีเราหดดอเวลาจับปีกระมุนเราหดดอตีเนี่ยแม่เนี่ยตาจุ่มไหนเปรย์ปนปนมานแม่เนี่ยนี่ห้วยใจซ้อยกี่กาจีมันปีกระมุนมาตีนี้ตาจุ่มไหนเปรย์ประมาณอย่างนั้นนะเราไปให้กระทบโพทงสามสิบปุ่นช่องโดก็เยอะอยู่แม่เนี่ยเจี๊ยทอมมาดาจุ่มไหนเปรย์พอให้สามสิบนี้ตีแม่จิตโพทงจิตทอมมาดาจิตทอมมาดาจุ่มไหนเปรย์สามสิบนี้เนี่ยตีสามสิบปุ่นยังอาปูนี่คือยังไปทางนี้มีตีต่อ하지만출퇴근시간에는차가막혀서시간이좀더걸려요แม่เนี่ยคือแต่ก็ปัญญาเมาจริงจูดฟื้นก้าโดยสารตลาดเสียหรือก็โดยสารเสียจราจรก็จุดไหนเป็นยูบอนบอนติดแม่เนี่ยจุดไหนเป็นยูบอนติดจุดไหนเป็นไทยบอนติดยังก็มันไปพูดทอนี่ไปบอนไทยแม่เนี่ยก็ได้จริงแต่ยังไงจุดไหนเป็นยูติดก็อดขอได้ตอนนี้เราคนนี้โอเคยังสั้นตอนนี้ยังมีปัญหาบางคนอาจจะตะคอยไปหนังไปสลับสลายหายบางตอนมาเรียนแปลเราจะอ่านบัตรปีดองไอ้ดับมาอย่างนี้สวมต้องการใหญ่ฟังได้ต่อหลังยังต่อมีเรื่องต่อหมกเตี้ยอยากกินนั่นเห็ดกูต่อหลังยังต่อโอฮีอีปีตีปีย้อนสักสามปีอีดงปีอีดงยังไปถ้าดับจิ้งจูนกับบ้านพลาดโดกับบ้านยังนะไม่ได้ยังในโชว์มากอะไรđó bởi thà ý đông hà xeo những sông làm đồ chỉ lấy những miền những đa tâm mà lại tiền hai bờ sân gì vậy vì chốt thôn trả ra cho những bài đặt trình chuồn mẹ nè đặt trình chuồn làm đồ chỉ lấy đặt trình chuồn được kia tao hỏi là những bài chỉ mùi kia đồ chỉ thà đà những bài thà chỉ mẹ nè phố sư rư thái yêu chia cho rư thái yêu mẹ nè đó bởi thà cô cả đà những bài thà chỉ tờ mẹ nè chỉ tờ thà cô cả đà vì chỉ bị clear tại mình những bốn trăm thà cô cả đà chỉ tới thà cô ô đà chỉจีโมเหมือนเนี่ยจีโมมูเทียเปียคอตตาเหมือนเนี่ยคอตตาวิจิเกเรียซาบดาวยังยังอันทักคอตตาเราไปวิบกชุมนุมตุ่มรุ่งอาออเตอร์ตัวเจี๊ยคอรอหลายนิดทีกึศประตูตัวเจี๊ยรีรีอื่นเราไปเดี๋ยวไปจุบสระตอนนี้เราคนนี้ยังมันตัวเจี๊ยคอรอคอรอเหมือนเนี่ยเราไปอันนี้วิจิประยุกวิจิเฟรชยังแก่ท่าคอรอขาตาดาเตอร์คอรอขาตาเหมือนเนี่ยคอรอขายอเราไปขอเราด้าด้าด่าหมกมันเนี่ยด่าหมกโดยเฉพาะในขังเลื่อนนี่บางคนเคยกันหลายขังเลื่อนก็ด่าขอเราอัศยมันเนี่ยเนี่ยขอเราอัศยมันเนี่ยด้าด่าหมกอย่างเงี้ยจังบางคนจำชีเฟรชเวทบ้านเลยตามมือที่เปลี่ยนเนริดาแม่เนริดายังแปลแต่จ่อแม่เราไปยังบุกชุมวิอาออยตัวเจ๊เนริออโยแม่เนริออโยพอสื่อไอ้สาวเนริออโยยกินเนริออโยแม่ตามประตูที่คาราทาตาหรือก็ฮวนซึ่งหาตาคาราทาตาฮวนซึ่งหาตายังแปลถับประตูเชิงชีประตูเชิงชีโดยยังเมืองรุ่นนี้ยังก็ชีหลานกระรองได้ปตายมาดอกอันนี้คือประตูเชิงชีหลุดเพลิงเหมือนนี้หรือก็บางปูนชีหลุดเพลิงสายเหล็กมวยได้ปตายมาดอกเปียกดาบเพลิงบางปูนประตูเชิงตัวชีสายเหล็กเหล็กปีนยังนั่งการประตูปีชีไอ้มวยตัวชีไอ้มวยเทียดนั่งแค่เวียคาราทาตาหรือก็ฮวนซึ่งหาตาตัวนี้ต่อประตูมุดเทียดชินาตาแม่ชินาตายังอาจแปลบานทักกันลองพอดสมัยเปเวลีหรือสมัยเรื่องอื่นพวกนี้นะ
à cứ ít chi nát xe mình nói rứa nó việc lo phát đây hai gì mình trả cho vách như vậy mấy hua mình nói hua à chi nát xe ó chi hua mà đây chắc có dùng phát biến năng này hua cả lòng phát như ngay phải bàn cái này này tuần này tháng này โอเคยังเป็นเปียเป็นปันนังหาเอียซึ่งตำรวจอายุเดอนี่ให้ยุ่งกระทำปีงี้ได้ทางมุทิตอาจจะใช้บทสัญญมใหญ่แห่งเลื่อนแต่ในสายชีวิตเอายังยมมันจะเอาขันไปบ่งบอกคลาดได้กอดเจ้าเฮ้ยหายบ่งบอกน่ะตอนสุดเจ้าอาคารมาค่อยมือบานฉันด้วยการแต่เจ้าแม่ในตอนนี้ต่อหาเลยยังชุดดาวไปอีกก็อัมปีตำรวจเอซอกาจิแม่ในเอซอกาจิเอซอกาจิแปลว่าจับปีระหดดอลมีตำรวจมุทิตได้ตำรวจโดยหนึ่งเอซอกาจิได้คือตำรวจปูท้อแม่ในปูท้อกาจิแม่ในเอสอกาชียังปลาจับปีหดดอปันไดยังปลาชมูนังชังโซปลาชมูนตีกันไลยอกีชังโซเหมียงซาปันไดปุทอกาชีคือยังปลาชมูนังชีกันปลาชมูนังเปเปเลยจับเมื่อยังนะเขาชมูนี้แล้วยังเมื่อเอสอกาชีนิสันคือถ้าชังโซเหมียงซาเทียปุทอโซชีจักจอมกว่าจงชักจอมลนัดท่านเห็นปะจงชักจอมยังปลาจมน้อยบรรจบสิจับจอบยังประจำหนดจับดาวเหมือนเนี้ยนัทธาเนตานัทธาเนตาบองหางอย่างเนี้ยยังไม่ได้ทำไมเอซอกาจีนี่ประดานขังกราวเนียมตีกันไหลบองหางอ่อมปีตีกันไหลจับดาวนั่งตีกันไหลบังบังจอบเหมือนเนี้ยยังไม่ได้ปีกรมพลตระรงจะปีกรมพลตระเตะยังอ่านนั่งปีกันไหลมุ้ยตะกันไหลมุ้ยชิมตะบังบังจอบไปจับดาวปีนะปีกรมพลเลยไปจับตระเตะยังอ่านนั่งกินเปิดรุ่งเอซอกาจีได้ยังไปท่าจับปีเราดาตัวนี้เราเนี้ยต่อหาละยังอันอุทิศจมูกเนี้ยในกลุ่มนี้โดยเฉพาะมีพุทธกาจิไหมโอเคต่ออิลบอนการก่อนใหญ่ก็ท่าชิเบโซฮิซากาจิออโตเคคายโอไหมเนี้ยก็ท่าปีพุทธะเติร์ดออกกรมหุ่นตาทั่วเดิมนาดาวิฮาไฟปีพุทธะเติร์ดกรมหุ่นตาจิฮาไว้เติร์ดยังกับบ้านน่ะเดี๋ยวเป็นแนวท่าชนุนโพสต์ท่ากูคายโอไหมเนี้ยท่าขย่มจิฮิลานกรงเติมเด็กย่อมจีรานกรงเติมชนนพอสรุถ่ายกุ้งไข่เอาย่อมจีรานกรงเติมต่อที่ปีโยกี้ส่วนเมียงดงกาจีเอามาหน้าก่อนเลยโยไม่เนี่ยคือทำปีตีนี้เราดอมเมียงดงตาจำนายเปิลปนปนมันเมียงดงคือจีดมบอลมวยในโซลในกระบายตรงเตมูนได้จีสไตล์เลยมวยกระบานสไตล์บุญกระบานนั่นนู้คือจะกลายเทศชอในประเทศใดตอนเดียวมีนโลมาปะทนซาวีหรือบอลยามไม่ชัดปัตตาเลยโควิดนะคือมีมือเตียงยังมีนแต่มีติดตัวต่อจังจำร้อยกี่ท่านโพสต์ซึ่งนั้นชิปโอปุ่นช่องดูคอยเยอะไม่ได้ไม่ได้จำปัวลานกรองไม่ได้จังเนี่ยกลายเช่าบัญชีนี้คือยังพังเลยเนี่ยนะจำปัวลานกรองยังบัญชีไทยลานกรองเหม็นรถเพลิงเหม็นประตูเหม็นลานเนี่ยสำหรับแต่ลานกรองมวยคือบัญชีขลายนั่งคือจำนายเป๊ะประหารดับปรามนี้เนี่ยตีเนี่ยนายเป๊ะพันดับปรามตีแต่บัญชีตั้งซีจีรถเพลิงไอ้ยังนั่งเปย์ไปลี่ไอ้พลับกระโดดยังงอนกับอื่นนึกน้องไปบัญชีเอาเอาฉบับสังกัดในหลายนั่งต่อประตอมาสามบอลก็ต้องเพียงวันนี้ซออยากกุกกาจิคอรีกาฮอลมานาเทลไม่เนี่ยคอรีนี่จะไปแต่จำง่ายไม่เนี่ยจำง่ายยังเป็นท่าปีมุนตีเป๊ะเราดาวสุดท้ายนั่งตาเมียนจำง่ายปอนมานไปเลยคอรีก้าออกมาแถวตาเมียนจำง่ายตาเมียนจำง่ายปอนปอนมานคอรีแล้วไปหน้าก็ถ่ายอีเบกมิเตอร์ชงโตแถวไม่เนี่ยประเมียนประหารปีร้อยไมค์อีเบกปีร้อยไมค์นี่ยังอ่านทั้งมิเตอร์ชงโตประหารจีต่อหลังนี้ยังนี่คือจีวิจิโกเอโซกาจิกลายเอโซกาจิมังปองขวัญจำท่าเอโซกาจิพอปีจำนวนจับรับเตอร์จำนวนบรรจบปีตีกันหลายมุ้ยเตอร์ตีกันหลายมุ้ยจำแต่ฝันนั้นแต่บ้านเราจะประจับปีเราหดดอกต่อแล้วยื่นแต่สักซาตมรงพุทธคาจีติดจมูกคนนี้ต่อจากนั้นหลายนี้นักน้องวิสเพอร์วิจิกรบางยมยมบ้านด่าประโยชน์นักน้องฟังนะบางโพนายมีสเพอร์เปลี่ยนวิจิกรได้ยมบ้านรีบเลี้ยงอันเมื่อบ้านต่อแล้วยื่นเมื่อในหลายนี้จมูกคนนี้ในหลายนี้ยมด่าปีตีมุ้ยตมรงเอโซคาจีคือปลาบางฮันปีจุดน้อยจับปลาดำปีตีตังมุ้ยเตยจุดน้อยตีตังมุ้ยมุ้ยเตียนจะบานเหรอใช่แล้วตุ่มลงพุทธกาจีปลาดำใบบัญชีอังปีตุ่มหงปฏิกาหรือรอยยาเป็นในคำเพียวใบมุกการหลังไม่น่าตุ่มหงปฏิกาปีมุ้ยเตยมุ้ยปีเปรย์เลี้ยมุ้ยเตยเปรย์เลี้ยมุ้ยต่อในตอนนี้ตีมุ้ยยังปลาเอซอจุดมุ่งตีกระไรยังนี่ตีกระไรได้ยังมันเรียนมันหาย
dân chúng ta lòng chó một phần này mở phần này bán tí bí dân mở dân pra phụ thọ ca chi chỉ mùi nông phê với lia rồi có bật tình ca cả cả lại tỏ hạ lời dân mở tiêu tí mùi ca cái gì thế ổn chê hăn gu gò rư khổng bù hề ớ mình đang xua ta riêng phía xa có đấy phê là dân phê nào đó phê nhân dân dạy bì phê với lia đại bật tình ca mỗi chắc bật ám bì phê mỗi tờ phê mùi nhân dân phở phụ thọ ca chi tỏ hạ ยังทางฮันซีพุทโธเซซีกาจิฮันกูโกรุคงบุเฮียวไม่ได้ไม่ได้ขยมเรียนพิซซ่ากันเลยจับปีหมองมุ้ยรอโฮดดาวมาวดาวมาวใบไม่ได้ยังยิ่งไปจับปีรอโฮดดาวเลยคือเนี้ยขวานทางมุ้ยยายพิตีกันไล่มุ้ยนี่ยายพิเปเวเลียยังพุทโธกาจิยังยายพิเปเวเลียยังมองพวกขวานโดพิตีกันไล่ของเปเวเลียมั้งคือตอนแรกต่อยตาคันเนี้ยต่อที่ปีคือถ้าแพ็กหัวใจมันเหนียวซีพุทโธเหนียวซีกาจีเฮลเหมือนเนี่ยคือถ้าซาตุ่มจมพุซาตุ่มเดินนั่งตาเกบาปีมองผมมัดโดนมองปนปนมันอ่ะไหลเฮลนี่ยังไปถัดเฟื่องเหมือนเนี่ยพอตาจมพัวซาตุ่มเดินยังไม่ไปถัดเฟื่องเลยยังไปทำไมบาฟีเหมือนเนี่ยบาฟียังตาซาตุ่มเดินกับบาฟีปีมองผมมัดโดนมองปนปนมันต่อเราไปหาจมไหลอูชนเหนียวซีพุทโธโอ้หูจะตอนสี่สามสิบปุ่นกาจีเฮลไม่เนี่ยได้จับปีเปลือกมองดอปรอโฮดดอลมองผมไปลังมองผมไปกันละเงียบไหมเนี่ยเดี๋ยวตอนสี่สามสิบปุ่นเนี่ยจับปีมองดอปเปลือกรอโฮดดอลมองผมไปกันละละเงียบไหมเนี่ยโอ้หูละเงียบปัญหาเหล่านี้ปีมองผมมองดอปดอมมองดอปปีปีพุ่ยจะบอกพี่บุญมองไหมเนี่ยสมัยแพ้ความจำโอเคจังเย็นปั่นนั้งสำหรับพุทธกาชีนั่งเอสกาชีสำหรับพวกนายยศหายและยังบอกตัดทุเรศมันอีกไปเยอะเว้ยตอนจังยุคตัดตุ่มลงนี้บางพวกนายยศต้องเอาให้หายหายบริษัทจิมินจุงงอหรือกองมีกลายนายยศอาชานักนองกรุ๊ปเตลเล็กนามาเยอะมันสำหรับบางพวกนายศึกษานักนองกรุ๊ปตอนและยังโจดอยนซืบอีคริมเอ๋มาหนึ่งพิยอนึกปุกี้เอสกโคลานอุเซอไม่เนี่ยคือถ้ายังไว้ส้มเจริญเปลี่ยนขนมปุกี้ด่าเอาตรึงรู้เพียบไหมเนี่ยยังเปลี่ยนขนมปุกี้นี่มีได้ขอดตาอย่างไปท่าด่าท่าได้อย่างไปแต่จีเนริดาจ่อไหมเนี่ยชินาดาหัวนั่นจังเนี่ยแต่บริษัทยืนเรื่องไอ้มุดก่อนลองพอได้เนี่ยตาเราไปรุกตีมวยกันได้ท่าตาไหมเนี่ยยังยังกู้อะไรมวยช้าตีปียังคนเกิดจ่อเว้นยังเนริดาตีใบยังเงินขอดตายังขอดตาไหมเนี่ยขอดตาตีบ้วนคือชินาตาเออยมจะเซนังกังโขมแต่บางพวกผมเพลิดเซโจนของนิพพงศ์นะบางอย่างอันนั้นน้องการจะเซียบานรอต่อที่ปีคือริมือโปโก้โปกิชารมุนจางเงือมันดูเราโปเซอมันเนี่ยคือถ้าโซเมรุคือริมือโปโก้โซเมรุไฮซาและบองบองการประโยคเอาโดยยังอุติยห่อมันเนี่ยมันดูได้บองการอาอโปตาโซมซาบองจังปตอมาวนี่คือจิโปกิดับปีเตะเต้กรมหุ่นยังเนื้อไหลนี่คือขี้เอายังโยไว้อยู่ก่อนแต่ยังมันเรียนไหมคือตุ่มรงไอ้ขี้ได้ตอนนี้เอโซตึงกาชีเอโซกาชียังมาบอมเป็นยังเคยปีพิจารณากรมหุ่นก็ได้ชีเอโซเฮซากาชีคาร์วาเซียมันเนี่ยแต่ขยมดาวปีพิจารณากรมหุ่นยังยังแปลยังกบาลอะไรขยมดาวปีพิจารณากรมหุ่นยังสูสีดาวเลยยังคือขนมกาแปลบางพวกไอพีแปลสมรู้อย่างไม่เอาสรู้สักทบานเลยโอเคต่ออิลบอนชีเวซอสีจังกากาจีเมเนจังยมตะเซเลยมุ่ยจุนจ้าชีเวซอสีจังอ๋อสมโตเวซอสีจังกาจีเมเนสีจังกาจียังชีเวซอสีจังกาจีขอรอกาเซเมเนได้ขยมดาวปีพเตียទៅទៅផ្សារខ្ញុំដើរពីផ្ទះទៅផ្សារឬក៏ពីផ្ទះទៅផ្សារខ្ញុំទៅដោយដើរអញ្ចឹងក៏បានដែរតោះទី2ហ្វេសាស៊ីឆុងមែនទេពីក្រុមហ៊ុនទៅសាលាសាលាក្រុងប៉ូសឬថៅកាសេមែនជីឡានក្រុងទៅអញ្ចឹងបងប្អូនដាក់មកហ្វេសាអេសូស៊ីឆុងកាជីប៉ូសឬថៅកាសេអញ្ចឹងខ្ញុំទុកឲ្យកន្លែងខ្ញុំបងប្អូនពេញចាសង្ឃឹមថាបងប្អូនពេញទៅទាំងអស់គ្នាមែនទេលេខ2តោះទី3ឃុងហាំងhotel មែនហើយបលៀនយន្តហោះនិងសន្តាគារអញ្ចឹងយើងថាមិនគងខាងឯសោ hotel kaji taxi ឬ tagu kakwe មែនទេតាខ្ញុំនឹងជិះតាក់ស៊ីពីបលៀនយន្តហោះទៅសន្តាគារមែនទេ hotel តោះសាបន hotel
회사장비슷하게또그럼혼택시를타고오세요송지란택시마면송지란택시마여기다음에호텔에서회사가지택시를타고오세요만약에다송지택시비슷하게뭐그럼뭐그럼혼마오면은비부둠롱오세요지둠롱구삼다영예다송투에무이송주에무이영그영파둠롱오세요ตอนนี้เราคนนี้โอเคจังลมหัดตอนนี้สังคมตะวันออกทัวร์บ้านหาบริษัทที่มีชื่อว่าชันมาสู่ประเทศมาโดยเฉพาะเมรินตีดับผมบ่อยวิตาโอทีพีก็ยังมีปัญหาหาสมัยโบได้ศึกษาให้มีชื่อง้อหรือก็มีหลายนามว่าโจ้แต่ตอนนั้นปีกาบอกปลายหรือก็ยมใหญ่ยืนเพ่บางคนจะดำมาดองปีดองใบดองให้เนื้อทำมันโจ้อาชันมาเพ่เคกรีนสกูลเยอะหรือก็บางคนน้องเทเลกราดได้ศึกษาวิทยากรรมรัฐมุ่ยนี้บางคนอาจจะชาญมาต้องกรุ๊ปเทเลกราฟมาเยอะยมนางบอกสายประโยชน์ชุนก็โดยเฉพาะกลายนาได้ลมอัดยมนางพยายามจะสไลด์ชุนแต่บัดนี้ตัวอย่างนี้โอเคยังเอาคนเสียการศึกษาจุดนี้หายยังจุดนี้ในวิดีโอประกอบเทียดให้จมพัวประเจ้ามาลองให้น้องเทียดสมัยบางคนได้เตรียมน้องการประลองยังบางคนประลอง EPM ทุกการอัปเดตกระไรบริษัทจะบางคนมีนวิญญาณนาหลายเทอมเหมือนใจเลยก็เหมือนยศบางคนน้องน้องกรุ๊ปได้ศึกษาทาง EPS อาจารย์น้องกรุ๊ปเตเลกราฟยมน้องบอสไลน์ประโยชน์ชุดก็โดยเฉพาะพิจารณาลอยพวกนั้นต่อจากนี้เอาคนจะมีเปลี่ยน